굴삭기, 통타이어, 출장 교체까지 한 번에 함께하는 JT그룹 주식회사 실장 유인정입니다. 8더블 굴삭기 타이어, 빵꾸 때문에 작업 멈추셨다고요? 오늘은 빵꾸 걱정 없는 통타이어 출장 교체 현장입니다. 사이즈는 1000에 20, 굴삭기가 있는 현장으로 바로 달려갔습니다. 타이어 탈거부터 꼼꼼하게 하고 굴삭기용 빵꾸 안 나는 통타이어로 교체해드렸습니다. 에어 공기 걱정도 없고 펑크 걱정도 없습니다. 현장에서 바로 교체하니까 작업 지연 최소화. 8더블 굴삭기 통타이어 출장 교체까지 필요하시면 언제든 연락주세요. 굴삭기 에어 타이어, 지게차 타이어, 지게차 통타이어 모두 있습니다.